అబ్బా, టీ బెటన్లో మన ఫ్యామిలీలో మీ తర్వాతేనండి ఎవరైనా. మన ట్రైన్లో ఊరెళ్ళేటప్పుడు టీ కొనుక్కొని తాగానండి. మళ్ళీ ఊరు నుంచి వచ్చేటప్పుడు కాఫీ కొనుక్కొని తాగాను. రెండు ఒకలాగే ఉన్నాయి, రెండిటికి తేడానే తెలియలే నాకు అసలు. ట్రైన్లో కాఫీ టీలు రెండు ఒకేలాగా ఉంటాయే. వాడు అమ్మేటప్పుడు అంటానే ఉంటాడు అక్కడికి, ఏమని ఏ ఛాయ్ కాఫీ, ఏ కాఫీ ఛాయ్ అని అరుస్తూనే ఉంటాడు కదా. మనమే అర్థం చేసుకుంటాం.